হতুন ভর্তি থাইবো। তার মানে আঁর নবী 10 জনর ডইল্যা ফেডর ভুতুর রক্তঅলা, মাংসঅলা, গোস্তঅলা, আড্ডিঅলা ন আছিল, নাড়িভুড়িঅলা ন আছিল, শুধুমাত্র এক্কান নূর আমেনা খাতুনর হোয়ালত আমানত আছিল। এক্কান নূর বলে আমেনা খাতুনর হোয়ালর মাঝে আমানত আছিল। সুবহানাল্লাহ। ফেডর ভুতুর আড্ডিঅলা, মাংসঅলা, গোস্তঅলা ফোয়া ন আছিল। দেইক্কো নি? তা আমেনা খাতুনে হদ্দে, ও দুনিয়ার মা অল, আঁইও তোঁয়ারার ডইল্যা মা ন। তোঁয়ারা এক ডইল্যা মা, আঁই আর এক ডইল্যা মা। আঁই অইলাম দে আড্ডিঅলা, গোস্তঅলা, মাংসঅলা ফোয়ার মা ন। আঁই অইলাম দে নূরর মা। এতাল্লাই ফেডর ভুতুর নাভি দি ন হাই দে, এতাল্লাই পেস্তানর মাঝে দুধ নাই। ইন মনে রাইক্কো। তে বাছা ইবে দুনিয়াত নূর হিসাবে আইস্যে, আইয়েরে মনুষ্যর বেলেটার ফরিধান গইজ্যে। لباسِ آدمی پہنا، جامۂ آدمی جانا، مزمل بن کے آئے تھے، تجلی بن کے نکلیں گے۔ صلاۃ یا ইন আকিদা। নবী ইবে আঁর ডইল্যা, নবী ইবে আঁর ডইল্যা, হদ্দে ডইল্যা বউত নাই নি? তোঁয়ার ডইল্যা ন, তুঁই তো আইলে বটবটি বনত ফরি থাকো এক সপ্তাহ। 15 দিন। তোঁয়ার ডইল্যা খাজা সাব ন, তোঁয়ার ডইল্যা বড়ফির সাব ন, তোঁয়ার ডইল্যা ইমাম হাসান হুসাইন ন, তোঁয়ার ডইল্যা মোহসেন ন, তোঁয়ার ডইল্যা জয়নব ন, তোঁয়ার ডইল্যা নবী ন। তোঁয়ার ডইল্যা মৌলা আলী শেরে খোদা ন। আঁর নবী দুনিয়াত আইস্যে দে, নাভি হাডন ফইজ্যে না? এডে আজিয়াত্তুন কিয়ামতর ফজর ফইয্যন্ত সুযোগ দিয়ুম। যারা নবীরে আঁর ডইল্যা হঅ, চাই তোঁয়ারা নবীর নাই হনে হাইট্যে, হন ধাত্রী মায়ে হাইট্যে, ইতিহাসত্তুন তোয়াই নেলাইত ফারিবা নি, কিয়ামতর ফজর ফইয্যন্ত সুযোগ দিয়ুম। নাভি তাইলে না হাডিবো, ন তাইলে হত্তুন হাডিবো? ভিতর নাভিঅলা ন। দুনিয়াত আইয়েরে নূর বইন্যে নূর, হনে কি বইন্যে দে? নূর ইবে মনুষ্য বইন্যে, গুরা ফোয়া উগ্গা সাজি গেইয়ে দে, উদ্দি বেলেটার ফরিধান গরিয়েরে, সজিদার মইধ্যে নাকর আগা, হোয়ালর আগা বাজাইয়েরে, বুইজ্জল দুনুয়া খাড়া গরি দিয়েরে, এন সুন্দর সহি শুদ্ধ ভাবে সজিদা গইল্যো দে, এর ভিতরে হদ্দে, رب هب لي أمتي، رب هب لي أمتي، رب هب لي أمتي. সুবহানাল্লাহ। আর আঁর ফোয়া দুনিয়াত আইলে ওয়া, ওয়া, ওয়া গরি হাঁদিতো ন জানে। আর ইবা দুনিয়াত আইয়েরে বলাগত দি, ফসাহত দি, رب هب لي أمتي হর। সুবহানাল্লাহ। আমেনা খাতুনে হদ্দে, চোগত ঘুম আছিল। আঁই যাই চাই দে উগ্গা কি সুন্দর ফোয়া। আঁত্তু মনে হদ্দে ফোয়া উগ্গা লইয়েরে আদর গইত্তাম। একবারে নূর চেহারাত্তুন ঝরি ঝরি ফরের, আদর লাদ্দে এন আদর ন, দুঁর দিলাম, ফোয়া উগ্গা লইয়েরে আদর গইত্তাম। চাই দে আসমানত্তুন দুইয়ান আত আইস্যে। আত দুনুয়ান আইয়েরে ফোয়া ইবার বুকুর তলদি এডিল্যা গলাই দি, অন অন উরমিক্কা লই যার গই। আবাজান মৌজনি কিলো ফিলো তো লই যার গই। তে আঁই হইলাম দে, বা অনে হন, বা অনে হন? আঁর বাছারে হডে নিতা লাইগ্যো দে? আঁই এক্কেনে আদর বাসনা ন গইজ্যুম না? হডে নিতা লাইগ্যো বা অনে, ফরিচয় দঅ না। আওয়াজ দি হালিম, এ আমেনা, আর আওয়াজ ন গইজ্যো, হতাবাত্তা ন হইয়ো, যে হামরাত্তুন তুঁই বাইর অইয়্যো, হামরা ইয়ানত গলই যঅ গই। কিয়ল্লা হতাবাত্তা ন হইয়ো আমেনা, বরঞ্চ 3 দিন যাবত তুঁই রোজা রাইক্যো। 3 দিন ফরে সুবহে সাদেকর টাইমত তোঁয়ার আদরর ফোয়ারে তোঁয়ার বুকর ভুতর ফেরত দিয়ন যাইবো। ইয়া আরশত লই যার গই দি, হনে হডে লই যার গই দি? আঁর রসুল যেদিন্নে আইস্যিল, আরশত নিয়িল গই, এদিন্নে রবিউল আউয়ালর 9 তারিখ বুলি হঅর। রবিউল আউয়ালর, ইয়ান সহি বুখারী শরীফত আছে, 9 তারিখ আইস্যিল। কিন্তু গোফনে খোদায় নিয়ে গই দে, নিয়েরে ডাকে হঅদ্দে, ফেরেস্তা অল, বেগ্গুন আঁর সামনে আয়। ও বন্ধু, আঁই অনরে কিল্লাই আন্নি জানো নি? দুনিয়ার মইধ্যে ফোয়া গেলে ইবারে আজান দঅন ফরে, দুনিয়ার মইধ্যে ফোয়া গেলে ইবারে মধু খাবান ফরে, দুনিয়ার মইধ্যে ফোয়া গেলে ইবারে নাম রাখন ফরে, দুনিয়ার মইধ্যে ফোয়া গেলে ইবারে নতুন পোশাক ফিন্দন ফরে। আঁর বন্ধুরে আজান দিবো দে ইবা হন, আঁর বন্ধুরে মধু খাবাইবো দে ইবা হন, আঁর বন্ধুরে কি নাম হয় যে নাম দিবো দে ইবা হন। এতাল্লাই বেগ্গিন আদায় গরিবাল্লাই বন্ধুরে আঁই কুদরতর হোলত লই আইস্যি দে। সাম্মাইতুকা মুহাম্মাদান, তোঁয়ার নাম রাখিলাম আঁই মুহাম্মদ। এলা ফেরেস্তা অলরে ডাইক্যে, ফেরেস্তা, ইক্কা আয়। লেওয়ায়া, তোরা আরশর দুয়ারত এক্কান ফতাকা গার, বেহেস্তর দুয়ারত এক্কান ফতাকা গার। তোরা বাইতুল মামুর, ফেরেস্তা অলর কাবা, ইত এক্কান ফতাকা গার। গারিয়েরে এলা তোরা বেগ্গুন সারিবদ্ধ অই তিয়া। এবার আঁর বন্ধুরে লইয়েরে জুলুস গইজ্জুম, তোরা বেগ্গুন আঁর উয়ারে জুলুস গরিবি। এত সুন্দর জুলুস শুরু অইয়ে দে, আল্লার মাহবুবরে লইয়েরে। আহা, আল্লারে তারে নবীর তারিফ গইজ্জে দেরি, কিন্তু দুনিয়ার মইধ্যে হডিল্লা তারিফ গইজ্জুম, ইয়ান সরকার আলা হযরতে শিখাই দিয়ে, ঠিক না বেঠিক? সবসে আওলা। সবসে اپنی مولا کا پیارا ہمارا نبی، دونوں عالم کا دل۔ سب سے হায়রে, হায়রে, হায়রে। নবীর তারিফ গইজ্জে দে, নবীর প্রশংসা গইজ্জে যে, একদিন দুই দিন ন বলে, 3 দিন 3 রাইত, সুবহানাল্লাহ। 9 তারিখ শুরু অইয়ে দে জুলুস, 12 তারিখ শেষ অইয়ে। 12 তারিখ সুবে সাদেকর টাইমত আমেনা খাতুন ডান হরডো ফরি রইয়ে দে, বুগু ভুতর উগ্গো ফোয়া দি গেইয়ে দে, একবারে হইলজা ভরা ফোয়া। ইবা নূর, ইবা দুনিয়াত আইয়েরে মনুষ্যর বেলাটার ফরিধান গইজ্জে দে। সুবহানাল্লাহ। তো বউত জনে বুঝাইবো, আচ্ছা, ওবা নবী নূর অইলে ওহদর মাঠর মাঝে রক্ত কা ফইজ্জে? আচ্ছা, ইয়া বয়ানি সাব তাইলে না, এলম দিয়েরে আরেক্কান হইবো। অনে হইবো দে, আয়া, হতা তো ঠিক আছে দে, আয়া। নবী নূর অইলে ওহদর মাঠত রক্ত কা ফইজ্জে? না বলে আইচ্ছা, নবী মেডিত হদ্দে না, হদ্দে অয়। তো মেডির মানুষ আঁডিবার সমত তো সূর্যর ছায়া ফরে, আঁরা জীবনে আঁর নবীত্তে সূর্যর ছায়া উক্কা ন ফইল্লো, ইয়ান হঅ চাই। ছায়া তো নাই, ইবা ছায়াবিহীন হায়া। এই দেইক্কো নি? তাইলে উল্টা ধরন ফরিবো দে। ইনরে উল্টা ন ধরিলে আঁরা দিবার হইলে অইতো ন। উল্টা ইয়েরে ধরিবে দে। না বলে তোত্তে রক্ত ফইজ্জে দে মেডি হঅ। আর ছায়া ন আছিল দে ইয়ান কেন গরিবি হঅ চাই। এবেলা মেডির জোয়াব আঁই দি, আঁই দি। হদ্দে আল্লার নবীর শরীর মুবারক ইয়ান ডাইরেক্ট মোজেজা। ইয়ান ডাইরেক্ট কি? মোজেজা। এডে বশরিয়ত এবং নুরানিয়ত দুনুয়ান একসাথে বসবাস গরে। ওবা, অনু আর ফানি একসাথে বসবাস গরিত ফারে না? ফানি বেশ অইলে অনুরে নিভাই ফেলাইবো, অন বেশ অইলে ফানিরে বাষ্প গরি ফেলাইবো, ঠিক নি বেঠিক? কিন্তু আল্লার মাহবুবর নুরানি শরীর ইয়ান নুরানিয়ত এবং বশরিয়ত দুনুয়ান উয়ারে আছে। হদ্দে যে সমত বশরিয়ত গালেব অয়, এ সমত রক্ত ফরে, আর যে সমত নুরানিয়ত গালেব অয়, এ সমত সূর্যর ছায়া ন ফরে। আচ্ছা, ইন বুঝিবার লাই তোরা আমারে ফন্না টন্না ফরে ন ফরে? এই বাংলা বই দিব গো বললে কি মুলুই তোর না? ইসলাম হাতু ফল। ইসলাম বয়ান গরদ্দে বাংলা বই দি দি উগ্গো দুগো, উগ্গো দুগো। খোদার কহর আর গজব নাজিল অই যিবো গই। দেরি নাই। আজি ফন্না ন ফরজ দে ন না। কেয়াই কেয়াই হযরত মা খাদিজারে ইনটেক ন বুলি হর। হতর বেয়াদবি ভাষা দেখন নি? মানে ইবা ইনটেক ন। বিধবা। তে এডিল্যা বেয়াদবি শব্দ ইন ব্যবহার গরন জায়েজ আছে না? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। তে তাহলে কইদ্দি, হুনো, আল্লাহর মাহবুবরে আরশত নিয়েরে রাইক্যে দে 3 দিন। 12 তারিখর দিন সুবে সাদেকর টাইমত কোলর ভুতর আনি দিয়ে দে। এতাল্লাই বুড়া বুড়ি অলে ওয়াজর আগদি, মিলাদ কিয়ামর আগদি শুনতো দে, 12वीं रबीउल अव्वल के सुबह सादिक के वक्त में हमारे रसूल करीम रऊफ रहीम नूर मुजस्सम इस दारे फानी में ज़हूर जलाल फरमाया। সুবহানাল্লাহ। আঁর নবীর জন্ম নেই বুলি ন হর, ফুরানা যত আলেম ওয়াইজর মাঠত আছিল, কেয়াই নবীর জন্ম নেই বুলি ন হর, বেগ্গুনে হদ্দে জহুর জালাল ফরমায়া, রসুল 12 তারিখর দিন দুনিয়াত তশরিফ আইন্যে দে, বড় গরি হঅ। 9 তারিখ আইন্যিল, মতে মতে নিয়েরে খোদায় 3 দিন রাইক্যিল। আবার 12 তারিখ আঁর নবীরে আমেনা খাতুনর কোলর ভুতর ফেরত দিয়ে দে। এহন আমেনা খাতুন হদ্দে, ফোয়াফায় কইজ্জা ঠান্ডা অইয়ে, দুধ হত্তুন হাবে, মাত্ত তো দুধ নাই। এক কাম গরি, মক্কা শরীফর উড়ানর মইধ্যে বেগ্গুনে ফোয়া রাকে। এত বলে এক্কান দস্তুর আছিল, ডঁর মাইনষর ফোয়া যারার মাত্ত দুধ নাই, ইতারার ফোয়া ইন বলে মক্কা শরীফর উড়ানত আনি শোয়াই দিতো। ইয়ান এক্কান ফোয়ার বাজার এরি, ফোয়ার বাজার। দূরত্তুন, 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 দাইমা, ধাত্রী মা, দাইমা, দাইমা, দুধ হাবাইন্যা মা। ইন আইয়েরে এত্তুন ফোয়া লইতো, ইবা কার ফোয়া? হদ্দে ইবা মিনিস্টারর ফোয়া, বাক্কর গরি কোলত লই ফেলি। ইবা কার ফোয়া? উজিরর ফোয়া। ওইবা কার ফোয়া? নাজিরর ফোয়া। ইবা কার ফোয়া? ডিসির ফোয়া। ইবা কার ফোয়া? টিএনওর ফোয়া। ইবা কার ফোয়া? চেয়ারম্যানর ফোয়া। এডিল্যা ফরিচয় ফাইয়েরে বেগ্গুন টুকুর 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 কোলত লই লই দাইমা অল যারগই। ওমা, আঁর নবীর ইন মইধ্যে গেলে হন্নু বলে বউনি হয়, ওমা, ইবা কোলত ন লইয়ো, ইবারে দুধ হাবাইলে পয়সা ফাইতা ন, ইবা এতিম ফোয়া। ইবার তো বাপ নাই। হন্নু বউনি হর। এডিল্যা গত্তে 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 মক্কা শরীফর উড়ানত্তুন ফোয়া বেগ্গুন নিয়ে গই। ফরি রইয়ে দে আঁর ইবা। দিনর 11টা বাইজ্জে। হালিমায়ে সাদিয়া তাইফর জমিনত্তুন আইস্যে দে, স্বামীরে উয়ারা লইয়েরে, মেরাইয়া ওডত গরি, ওডে আলগাইন ন ফারেদ্দে, আস্তে দেরি অই গিয়ে। ফোয়া নাই বাজারত। যারা উগ্গা ফোয়া দেইক্যে ইবা লইতো গিয়ে, ও ভাই, ইবা ন লইয়ো, ইবারে দুধ হাবাইলে পয়সা ফাইতা ন, ইবা এতিম ফোয়া। তহন হালিমায়ে সাদিয়া গুজরি গুজরি হাঁদের দে, ও খোদা, আঁই গরিব মানুষ, তাইফর জমিনত্তুন আইস্যি দে, উগ্গা ডঁর মাইনষর ফোয়া ফাইবাল্লাই, দুধ হাবাইয়েরে ফইসা ফাইবাল্লাই। খোদা রে খোদা, ভাঙ্গা কোয়ালিয়ে জোড়া দিবি দে হঁত্তে হঅ, আঁর তকদির ফরিবর্তন গরিবি দে হঁত্তে, আঁই গরিব মানুষ ডঁর অইয়ুম দে হঁত্তে। আল্লাহ তুই কেন দয়ালু, আঁরে উগ্গা ফোয়া এক্কা দান ন গল্লি। এইল্যা বেড়ে বেড়ে যেত্তে হাঁদের, আতিক্কা হানর মাইধ্যে আওয়াজ আইস্যে দে, হালিমা রে, হালিমা। আর ন হাইনতে হইদ্দে, দেহ দে ফোয়া ইবা যাইয়েরে বক্কর গরি কোলত লই ফেলো না। ইবা হনিক্কা তুলি ন আনে দে ন। আঁই বাহানা গরি গরি রাখি দে, তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ হাবাইবাল্লাই। তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ হাবাইবাল্লাই আঁই বাহানা গরি গরি রাখি দি। আল্লাহু আকবার, আল্লাহু আকবার। কেন অন দন? আঁই বাহানা গরি গরি, এলা কি চাইলে ল, কোলত লইলে টের ফাইবা, ইবা কত বড় রহমতর ভান্ডার। ইবা কোলত লইলে বুঝিত ফারিবা দে তোঁয়ার হাছে ধন দৌলতর জোয়ার কেনগরি আইয়ে। যেমত্ত লই ফেলি কোলত। কোলত যেত্তে লই গিয়ে, গরম হালে ঠান্ডা বাজিলে যেডিল্যা গম লাগে, বরফ বাজাই দিলে, এডিল্যা বলে সিনা ঠান্ডা অই গিয়ে। আল্লাহু আকবার। এলা চোগুর ফানি ফুছের, চোগুর ফানি ফুছি ফুছি বারবার চার, যত চার এত চাইতে মনে হর। যত চার, তো স্বামীয়ে হদ্দে, বিবি, তুঁই এতন বেড়া বেড়া হান্দিলা, ইয়াদে আবার গুরা গুরা আঁসর, কি নিয়ামত ফাইয়্যো, আঁরে এক্কিনি ন দেহাইবা না? হদ্দে ইউন অনে চঅ। এন হইয়েরে যেত্তে স্বামীরে দেহাইয়্যে, বাক গরি চোগত আত দি ফেলাইয়্যে। ও স্বামী, কি অইয়্যে, কি অইয়্যে? চোগত আত কা দি ফেলাইয়্যো? ও বিবি, ন হইয়্যো, ন হইয়্যো। ফোয়া আইবার দুনু চোগর খোয়ালর মাজত্তুন উগ্গা নুরানি ঝলক ফইজ্জে দে। এডের ভিতরে আঁই ফোয়া আইবার ভবিষ্যৎ বেয়াগ্গিন দেকি ফেলাই। ফোয়া আইবার জিন্দেগি গুরা দেকি ফেলাইলাম। ও বিবি, ইবা ইমাম, ইবা হামিশা ইমামতির ফোস্টত থাকিবো দে। ইবা আগদি থাই দে, ফিছদি থাই দে ফোয়া ন। ও বিবি, তুঁই ইবারে লইয়েরে আগদি বইবা আজিয়ে, আঁই ফিছদি বইস্যুম দে। ইবা আগদি থাকে দে ফোয়া, ফিছদি থাকে দে ন। ارے ملک کونین میں انبیا تاجدار، تاجداروں کا آقا، سب سے বইয়্যো, উডর ফিডর বইয়্যো, তুঁই আগদি। ইবা হোলত থাইবো, আঁই ফিছদি। আইবার সমত তুঁই আছিলা দে ফিছদি। উডর বইস্যি মাত্তর উট দ্রুত চালু অই গিয়ে। এনে ফজল দুদুমা অলে মন্ত্রী মিনিস্টারর ফোয়া লই যারগই দে, বেয়াগ্গুনরে অতিক্রম গরি ফেলাইয়্যে। তে ইতারা হদ্দে, আলী মিয়া, তোঁয়ার উট মেরাইয়্যে দুর্বল, হোট্ট ইসাম গিয়ে গই। আইবার সমত তোঁয়ারা স্বামী স্ত্রীর আলগাইন ন ফরের দে দেরি অই গিয়ে গই। যাইবার সমত আঁরা বেয়াগ্গুনরে অতিক্রম গরি, এত তেজ রফতার অই গিয়ে দে, এত চালু অই গিয়ে দে তোঁয়ার উট, ঘটনা কি এক্কানা হঅ চাই? হদ্দে, ফজল, তোঁয়ারা ইংসা গরি হোলত ন লঅ দে, যেবারে দুধ খাবাইলে ফইসা ন ফাইবো দে, ইবা হোলত লঅনর ফরত্তুন এক ক্যারিশমা শুরু অই গিয়ে দে। ব্যাখ্যা গরি মারি দিয়ে রে এক্কানা। এতল্লাই ওয়াইজ গরর, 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 দুশমনে রসুলরে এক্কিনি ছেঁচি দিবে। নইলে ইন ওয়াইজ ন, টোয়াইজ ন। মা হালিমার সুন্নত, ব্যাখ্যা মারি দিও। হ্যাঁ। তোঁয়ারা হোলত ন লঅ দে ইংসা গরি, দুধ খাবাইলে ফইসা ফাইতা ন দে। এতল্লাই ইবারে হোলত লঅনর ফরত্তুন এই ক্যারিশমা শুরু অইয়্যে। ارے جس نے مردہ دلوں کو دی عمر ابدی، ہے وہ جان مسیحا ہمارا نبی سب سے বড় গরি পড়ো না। سب سے এই নবীর তারিফ গরন বউত, ইয়ান উত্তম এবাদত হদ্দে। ذكر الأنبياء عبادة وذكر الصالحين كفارة। ইমাম শেরে বাংলার তারিফ গইল্লে ইয়ান গুনার কাফফারা। হযরত কেবলা আহমদুল্লাহ মাইজভান্ডারীর তারিফ গইল্লে গুনার কাফফারা। লেকিন আঁর নূর নবীর তারিফ গইল্লে উত্তম এবাদত। আর শুধু গুনার ফাল লই যাইবার সমত আঁর নবী আল্লাহ যদি রাজি অয়, আল্লাহ রাজি অই যাইবো। দেবে দে নিষ্পাপ শিশুর ঢইল্যা দিতে পারিবে। গেইয়ে গই আলী মিয়ার বাড়িত। তাইফর ফাআর ইবা উইট্টে দে 3500 ফুট। উডিয়েরে উকুরে গেইয়ে আর বাড়ি দে আলহাদা, মা হালিমার বাড়ি। বাড়িত ফুঁইচ্চে আর, মা হালিমার উট বেয়াগ্গুন হনে এব্বারে বাঁধি আইজ্জে ফান সিরিয়াল। 1 ইঞ্চি বেশ কম নাই সিরিয়াল উট বেয়াগ্গুন। ছঅল বেয়াগ্গুন সিরিয়াল। দুম্বা বেয়াগ্গুন সিরিয়াল। ছঅলে ছঅলর বাসায় ডোঁরের, উডে উডর বাসায় ডোঁরের, অনর কি নাম অইছে, ওই দুম্বায় দুম্বার বাসায় ডোঁরের, মা হালিমার হোল উজু চাই চাইয়েরে। সুবহানাল্লাহ। মা হালিমা হদে, এই অবস্থাত আর হনদিন ন দেখি। তলদি টারি চাদে ওলান ফুলি গিয়ে। আল্লাহু আকবার। হদে আফে হঁরাইয়ে দে নয়। আবার হদে আফে হঁরাইলে দুয়ো উগ্গুয়ারে হঁরাইয়ে। বেয়াগ্গুনরে হঁরাইয়ে না, ওলান তো বেয়াগ্গুনত্তু ফুলি গিয়ে দে। আচ্ছা, থক গই। ইন যেনে আছে এনে থক। আঁই আগে ঘরত যাই, লেদা ফোয়ারে দুধ হাবাই। এন হই ঘরত যাইয়েরে ফোয়া রাই দিয়ে দে। এক্কান ঘরত আইজো ফইজ্জন্ত ছানি নাই, ঘর আছে। আঁর নবীর জিন্দা মোজেজা। মা হালিমার ঘর ইয়ান এহনো আছে। আল্লামা নুরুল ইসলাম ফারুকী সাহাবে ফটো গরি গরি আনি কাফেলা দেহাই দে রমজানত, এডে আছে না নাই? আছে, আছে। তাইফত। ও খেয়াল গইজ্জো। রাখি গোসল গরিয়েরে আইস্যে। আইয়েরে, ফোয়া লইয়েরে, ফইল্যা বাম ঢুয়দি দুধ দিয়ে। হনে ইংসা গরি দিয়ে দে ন। মাইয়াফোয়া অকলর ইয়ান হাইচ্চুত। বাম ঠেং আগে চলে, বাম আত আগে চলে, বাঁ ফেইচ্যা গরা কেইল লয়, বাঁ ফেইচ্যা হঅর ফিঁদে। ইন বলে, বাম ঢুয়দির হাইচ্চুত এক্কানা বেশ দে মা অকলত্তে, আদম আলাইহিস সালামর বাম হাড্ডিত্তুন আঁর মা হাওয়ারে সৃষ্টি গইজ্জে বলে। এতল্লাই বাম ঢুয়দির হাইচ্চুত বেশি মাইয়াফোয়া অকলত্তে। ইংসা গরি দুধ দিয়ে দে ন, ন হার। ঘুরাইয়েরে ডান ঢুয়দি দিয়ে, ন হার। হু গরি হাঁদানি আইস্যে অবুক। বাম ঢুয়দি ন হার, ডান ঢুয়দি ন হার। এই ফোয়া এবার মক্কা শরীফ ফইজ্জন্ত ফেরত দিতাম নিলে, আঁই কেন গইজ্জুম, কেন গরি ফাইজ্জুম? আল্লাহ রে, আঁর হষ্ট, অ হোদা তুই তো দেখর, তুই আঁরে এক্কান ফয়সালা দে। আল্লাহর হাছে যেত্তে হাঁদের, আঁর নবী নূর, হোলর ভুতর আছে দে, আমেনা খাতুনর গোডা ব্রেইন বলে নূর অই গিয়ে গই। আস্তে গরি, আস্তে গরি হদ্দে, উইদ্দে মুইদ্দে হাবাইতাম ন, চাই ফর্দা দিয়েরে হাবাই, ফর্দা এক্কান যেত্তে এডিল্যা জাফাই দিয়েরে, ফর্দা এক্কান জাফাই দিয়েরে, এডে ভুতর যেত্তে হাবার, চাইদি, আতিক্কা ডান ঢুয়দির দুধ হুন্নো, দোনো আতে তোয়াই ধরিয়েরে, বসবসাই হা শুরু গইজ্জে। মা হালিমা হদ্দে, আঁত্তে এত বেশি আনন্দ লাইগ্যে দে, এত বেশি খুশি লাইগ্যে দে, হাল্লাই হনদিন মিলাদুন্নবী হইত ন ফাইজ্জুম। আঁই হালিমার মিলাদুন্নবী, আঁর আখেরি জমানার নবীয়ে আঁর বাড়ত্তুন দুধ হাই দে দিন অই গেইয়ে। দুধ হানর ফরে হদ্দে, মা, চাইয়া, ইশারা দি হদ্দে রি, অ মা, অনর হোলত তো দুধ হাইতাম ন আঁই। আইবার সমত আঁই এক্কান শরীয়তর ফর্দা লই আইস্যি রি। আল্লাহু আকবার। আইবার সমত কি লই আইস্যি দে? শরীয়তর এক্কান ফর্দা। এতাল্লাই ফর্দা গরি মা অকলে দুধ হাবাইলে, ফোয়াইন বলে নেককার অইবো, ফরেজগার অইবো, আল্লাহওয়ালা অইবো, ইমানদার অইবো। আর বেখোয়াইশ্যা ফথে ঘাটে বেড়াইজ্জা অলর ডইল্যা হাবাই ফেলাইলে, ইন তেমনে ফথত থিয়াই টে টে টে। ইন ইতার দোষ ন, ইতার মার দোষ, বেখোয়াইশ্যা দুধ হাবাই ফেলাইয়ে। এতাল্লাই আঁরা গুরা থাকতে দেইক্যি দি। এই দেশত হনো বিদেশি টিঁয়া ন আছিল, এই দেশত হনো এতাইন কম্পিটিশনর ব্যবসা বাণিজ্য ন আছিল। উত্তম আছিল দে চাষবাস। বিলত্তুন চাষ গরি মরদফোয়া অলে উডানত আনি দিয়ে। আর মরদফোয়া অলে ন ধরে। মাইয়াফোয়া অলে ইনরে দৌড়ায়, মারায়, চালি, জারি, গোলাত তুলি টিনাওয়া। তে ধানর হাম গরেদ্দে। এডে ফোয়া যাইয়েরে বেড়ায় বেড়ায় হাঁদেদ্দে। মাত্তে বরদাস্ত ন অয়। এনে হোলর ভুতর লই গেরবাল জাফাই দি দুধ হাবার। তারফরে হরিয়ে হদ্দে, মায়া, উডানে গাডায় দুধ হাবাইলে ফোয়া বেয়াক্কল অয়। আমার কি চাইলে এক্কেনা ঘরর ফিরা হোনর ভুতরে যঅ গই। হইয়ে না রে বা? গুরা ফোয়া অলে হত্তু হইত ফারিবি, ইতারা হইত ফারিবি তো। এই হরি অলে হইয়ে না? চাই আইজকে হরি এক্কেনা হক তো। এনে মোবাইল ধরিবো বিদেশত। 20 ভরি সোনার লোভ লাগাইয়েরে আঁরে আইন্যো দে। তোঁয়ার মার জ্বালায় উডানে গাডায় আমি তো ঠিক ন ফারি। এ বিয়া গরলে আর কেউ ফছন্দ ন লয়। ফোয়া অলে এর বারো যাগই। টিয়া বেগ্গুন আড়ে দিম দে। এই উয়ান মারি ফেলি। এইল্যা বিয়া গরলে হদুন। তোবা, তোবা। ভালাল্লা হই দে, ঘরত যাই হই দে। আকলদার ফোয়া অইবার লাই, নেককার ফরেজগার ফোয়া অইবার লাই, ধরনি মা শুদ্ধ লাগে, নেককার ফোয়ারে হামাইবার লাই, না ইতার লয়ত আগদি দর ভাঙ্গি ফেলন ফরে। আর না ইতারে একবার দিলে আবার ফিরি যায়, আবার দিলে আবার ফিরে। তে তাইলে বুড়ো বুড়ি অলে গাইল দে, ওডা তোরা হন না ইতে হামাইয়ে। এতাল্লাই না, ইতার লগে কথাবার্তা আগে ভাঙি ফেলাইবো, তোরে ইন দিয়ুম যাবি গেছি দে, ফিছা ফিরিলে গাড়ি ভাঙি ফেলাইয়ুম। আজান দিয়ে নে শুদ্ধ লাগে। এনে যাত্রার দায় আজান দিলে হাম অইতো ন, ফইলি। সুন্নি দিয়েরে আজান ন ফরিবো। মুন্নি দিয়েরে দিলে বরবাদ। বুজুর্গ অলর আতায় সিন্নি সোয়াই দে ন? বুজুর্গ অলর আতায় হনো মাজার অলে যে সিন্নি সোয়াই দে ন? হ্যাঁ? ঠিক আছে তো। আঁরার শাহ আবুল কালাম আমিরি হড়ে গেল গই? ইবা মাসে উয়াত্ত সিন্নি সোয়াইতো। আচ্ছা। খেয়াল গইজ্জো হতা। বউত বড় হতা ওয়া, আমল গরন ফরিবো। ওরে, চুল আঁছিয়েরে চুল্লিন ফইজ্জন্ত খাজুর গাছর গুরাত ফেলাইতো। কিল্লাই? হদ্দে খাজুর গাছর ডইল্যা কেরো মেরো চুল অইবার লাই। আঁরা তো গুরা হালে নিচেত্তুন দাঁত ফইল্লে, হদ্দে ইবা ঘরর চালত মেলা দো। আর উত্তুন ফইল্লে হদ্দে ইবা উন্দুরর গাত্তত গলাই দো। কেন, এডিল্যা হতা আছিল নি? ইন এহন হইলে হইবো দে শিরিক, শিরিক, আমার শিরিক, ইয়া সেরেক ছাড়া আর কিচ্ছু ন জানে। আইয়ো কি হইতাম চাইলাম, আমেনা খাতুনে, মা হালিমে বলে দুধ হাবাই ফেলাইয়্যে, হতক্ষণ বাদে আড়াইল্যা ফাড়াইল্যা লাডি সুডা লইয়েরে আইস্যে। হালিমা, তোঁয়ারে আজিয়া মারি ফেলাইয়্যুম ফিডি ফিডি। ওমা কি? হদ্দে তুঁই এডিল্যা তেতা মাইয়াফোয়া কা? ও হালিমা, তোঁয়াত্তু উগ্গা ফোয়া আছে দে, ইবার নাম আব্দুল্লাহ। সারা রাইত্যা ভর দুধ ন ফাই দে, ছাঁডি ছাঁডি হাইয়েরে ইবা ওয়া, ওয়া, ওয়া হাঁদে দে, আঁরা ঘুম যাই ন ফারি। এডুরুর মক্কা শরীফ যাইয়েরে হন এক্কলে ফোয়া আরেগ্গুয়া লই আইস্যো। দুনুয়া ফোয়ায় ওয়া, ওয়া গইল্যে আঁরা ঘুম যাইত ফাইজ্জুম না। হদ্দে অনরার দাবি ঠিক আছে। আঁর ফোয়ালা হাঁদিলে অনরা ঘুম কেনে যাইবেন? কিন্তু আঁই হইজ্যি, যদি ন হাঁদে, অনরা আঁরে দুঁরে দিবা না? হদ্দে না, কিল্লাই দুঁরে দিতাম আর ফারিল্যে। হষ্ট ফাইদ্দে দুঁরে দিম হইদ্দে। শুনো, আঁই গ্যারান্টি দিলাম দে, আজিয়েত্তুন আগর গুয়া আর হাইন্তু ন, আজিয়ের গুয়া বাদে আগর গুয়া হাইন্তু ন। কেন হই ফেলাইল? মা হালিমা দেখেদ্দে, আঁর নুরুন নবী দুধ চোখ দরনর ফরে, ডান ডোদির গুয়া ছাড়া বাম ডোদির গুয়া আর ন হায়। কেন, আব্দুল্লাহর হক, আঁই আরেকজনর হকর মাইজ্যে আত উদ্দা বাড়াইতাম ন। গুরা গুরা ফোয়ালে এক ডোদি মাত্তুন দুধ হাইলে, আর ডোদি আত্তান দি রাখে। কিন্তু আঁর নবী হনদিন বলে বাম ডোদি আত ন দে, কিয়া? আরেকজনর হক ধ্বংস অইবো দে। আল্লাহু আকবার। নবী হাইয়্যে দে ডান ডোদি, আব্দুল্লাহ হাইয়্যে দে বাম ডোদি। টাইমে টাইমে ন হাইলে দুধ ঝরি ঝরি ফরি যার। মা হালিমা হদ্দে, আঁর বাড়র মইধ্যে এতিক্কিন দুধর নাহার জারি অই গেল গই দে। নিশ্চয় আঁর ওঁডত্তিন বেগ্গিন দুধ, ছঅলত্তে ওলান ফুলে দেক্কে দিন দুধ। যাইছে দে ঘন্টার ফর ঘন্টা ওঁডত্তুন দুধ দুয়াই দে, ওলান ফুতা নয়, ছঅলর ওলান ফুতা নয়, দুব্বার ওলান ফুতা নয়। ইন বেগ্গিনত্তুন দুধ দুয়াইবার লাই লেবার ফিট গইজ্যে, লেবার অলরে পরিষ্কার গরিবার লাই ফোরম্যান ফিট গইজ্যে, ফোরম্যান অল পরিষ্কার গরিবার লাই সুপারভাইজার ফিট গইজ্যে। তার মানে শুধু দুধ বিক্রি গরেদ্দে, শুধু দুধ বিক্রি গরেদ্দে। এমন দুধর নাহার জারি অইয়্যে দে, আঁর নবীয়ো ফেট ভরি হার, আব্দুল্লাহ ফেট ভরি হার। আর দুধ বিক্রি গইত্তে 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 তাইফর এক নম্বর ধনাঢ্য বিবি অই গেইয়্যে। اور جس طرف ہاتھ اٹھایا غنی کر دیا، ہے وہ رحمت کا دریا ہمارا نبی سب سے اعلیٰ، سب سے بالا۔ আবাজান, ইয়া ডঁর মানুষ অই গেইয়্যে না? অইছে না মাতে? আঁর নবীর লই বাইজ্যে দে ডঁর মানুষ অই গেইয়্যে না? ফারে না, আঁর নবী ফারে না ডঁর গরি দি? ইয়া বউত জনে হদ্দে, নবী ডঁর মানুষ অইতে চাইছিলেন, কিন্তু মা খাদিজা বলেছিলেন, "আপনি কোনোদিন বড় মানুষ হতে পারবেন না।" আস্তাগফিরুল্লাহ, ইন হনো কিতাবত, ইন কিতাবত নাই, কিচ্ছু নাই। ইয়ে তো কুফরি হতা। নবীয়ে দুনিয়ার দৌলত কিল্লাই চাইতো? যদি নবী দুনিয়ার দৌলত চাইতো, আল্লাহ, মদিনা শরীফর ফাআর বেয়াগ্গুন সোনার ফাআর গরি দে, মক্কা শরীফর ফাআর বেয়াগ্গুন সোনার ফাআর গরি দে। নবীয়ে আত নামাইবার আগে আগে বলে খোদায় স্বর্ণয় ফরিণত গরি দিতো। নবী গরিব অলরে, হাজার হাজার গরিব অলরে ডঁর গইজ্জে দে। নবী ডঁর অইবাল্লাই কিল্লাই চাইতো? দুনিয়ার লোভর জমিনর, দুনিয়ার পার্থিব জগতর সম্পদর লোভ আঁর নবীত্তুন ন আছিল, বড় গরি হঅ সুবহানাল্লাহ। আচ্ছা, যেতর ফইসা লইবো, ফইসা কবরত লই যাইত ফারিবো না? ফারিবো ফাল্লা? যদি লই যাইত ফাইত্তো, এত অতর, এত অতর 37 সাবানর গোল্লার ডইল্যা সোনার দলা দুয়া বানাইয়ারে হইবো দে, আঁরে কফন ফিঁদাইবার সময় গর্দনার এই ফড়ত উগ্গা দিস, এই ফড়ত উগ্গা দিস। কবরত যাইলে ফেরেস্তায় আওয়াজ গইল্যে মাত্তর খবরদার, দুইজনে দুয়া লইয়ারে দুরি যা গই যা। হইতো না, ন হইতো? এই পার্থিব জগতর সম্পত্তি ইন কবরত হনো কাজত আইবো না? ইনরে তোরা আঁরা মরি যাইর গই দি। দৌলত, দৌলত, দৌলত গইত্তে গইত্তে 300 বাড়ি, 600 বাড়ি। ইয়ান কবরর আগে খবর অইয়ে না? লন্ডনর নুয়ান বাড়ি, আমেরিকার 10খান বাড়ি, দুবাইর মাঝে 20খান বাড়ি। এত বাড়ি কিল্লাই বাঁধিলে হঅ? তুঁই তাইবা দে তো ইয়ান ছোড মিক্কাখান বাড়ি। হয়তো যারা ইমানদার, যারা ইমানদার, ইতারার ব্যাপারে কি লেখার হইতারো? হয়তো মানুষ মরি গেলে কবরর ভুতর শোয়াই দিবো। শোয়াই দিলে 40 কদম আই ফেলিলে দুয়া ফেরেস্তা আইবো দে, মালাকাতানে আসওয়াদানে আজরাকানে, ইন সুসুইক্কা হালা অইবো। এনে ফেরেস্তা নূর ন, কিন্তু ইন বলে সুসুইক্কা হালা অইবো ফেরেস্তা ইন। চোখ দুনুয়া অইবো দে উরখুরির ডইল্যা লাল। চোখ দুনুয়া উরখুরির ডইল্যা লাল। তই, মান রাব্বুকা? লা আদরি। আঁই ন জানি। ওয়া মা দীনুকা? লা আদরি। আঁই ন জানি। ওয়া মান নাবিয়্যুকা? লা আদরি, লা আদরি। কিচ্ছু ন জানি। তই ফেরেস্তা গুরুগে হদে, এত ডামিশ তো কবরত আর ন আইয়ে। আবার তিন্নর মাঝে উগ্গা কেনে ন জানে? এবার যার ডামিশ না। এক কি শাস্তি দিতাম হই ফেল। হদে লেখি ফেল দুনিয়ার 500 দিনে কবরর একদিন। দুনিয়ার 500 দিনে কবরর একদিন। মারপিট শুরু অক। ইন্দির আড্ডি ইন্দি লই যক, ইন্দির আড্ডি ইন্দি লই যক। মারপিট শুরু অক। লেখি ফেল, শাস্তি দি ফেল। হদে দুয়া দুই ন গইজ্জো। ইন হন নবীর উম্মত হইতারো নি? নবীয়ে ভিতরে কবরত আইলে, এ ডামিশে যদি চিনি ফেলাই দে, তইলে তো ফাঁস। তে তারা দোনোজনর বাতি ফাড়াই ফেলাইবো দে। এন হইতে ন হইতে কবরর ভুতর ডান্ডা গদি কি সুন্দর নুরানি ফুরুষ উগ্গা তশরিফ আইন্যে। হদে ভাইয়া, বইয়ো, বই, চিন্তা ভাবনা গরি হইয়ো। এই অদে অদে একুরেট আনসার দিলে তুঁই ফাস, নইলে নাস। মা কুনতা তাকুলু ফি হাজা হাক্কির রজুলে। এ তোঁয়ার ডান্ডা গদি উগ্গা নুরানি ফুরুষ আইস্যে দে, ইবা হন এক্কানা হই ফেল, ইবা সম্পর্কে তোঁয়ার মতামত কি? ইবা চিনো নি? ইবা হন এক্কানা হই ফেল। দেখো নি, নবী কবরত যাইবো দে ইয়ানর দলিল। মা কুনতা তাকুলু হাজা ফি হাক্কির রজুলে। ইবা হন রজুল, রজুল মানে ফুরুষ। তে নবী হইলে তে চিনি ফেলাইবো। এতাল্লাই ফুরুষ হইয়ে দে, না? তখন ইবা বলে, নবী হুজুর স্যার, নবী ইবা হুজুর স্যার। চোগে চোগে অইয়ে, আর নবী দেখের দে তার ইতিহাস বিয়াগ্গিন নবীর সামনে কিয়া, ইন্না আরসালনাকা শাহিদাও ওয়া মুবাশশিরাও ওয়া নাযীরা। নবী অইয়ে দে শাহেদ, যেদ্দুগুন উম্মত অল এডে বইস্যো, বেগ্গুনর জিন্দেগির সাক্ষী বলে আমার নবী। নবী দেখের দে, ইবা ওই ব্যক্তি না, যিবা গাড়িত বই রইয়ে, রিক্সার উঅরে বই রইয়ে, মুয়াজ্জিন আজান দের দে, ওয়ারে ওয়ারে, সাদাক্তা ইয়া রাসূলুল্লাহ। সুবহানাল্লাহ। এমিয়া ওই ব্যক্তি মিলাদুন্নবীর জুলুস হইলে গাড়ি ঘোড়া সাজাইয়েরে গেইয়ে গই। এমিয়া ওই ব্যক্তি নবীর বিরুদ্ধে আঁডে বাজারে কে কিছু হইলে গদা লইতে গেইয়ে গই। ইবা আশেকে রসুল। ইবা মিলাদুন্নবীর যে ফুদ্দে গরি দিতু, হনে কি হাবি হা, হনে কি লই যাবি লই যা। ইবা না। ইবা উগ্গা আশেকে রসুল। তহন নবী যেত্তে দেখের দে ইবা নবীর ফক্কের মানুষ। ওয়ারে ওয়ারে নবী চোখ দুনুয়া দিয়েরে সাতে সাতে ইবার ব্রেন ইয়ান বলে নূর অই গেইয়ে। জিন্দেগিত আরবি হইত ন জানে দে, জিন্দেগিত কুলহুয়াল্লাহ শুদ্ধ গরি হইত ন ফারে দে, ইবা বলে হদ্দে, এ ফেরেস্তা, هذا الرجل، هذا الرجل نبينا محمد رسول الله صلى الله عليه وسلم। ইবারে আঁর নবী, যিবার নামে পাক মুহাম্মদ, যিবার নামে পাক মুহাম্মদ। এন হইতে আলতিক্কা নবী বলে বাক গরি বুগুত লই বেড়া দিরি হদ্দে, ফেরেস্তা, আর ন জ্বালাবি রে, আর ন জ্বালাবি। উম্মতে আঁরে চিনি ফেলাইয়ে দে দেইক্কস না। বড় গরি হঅ, সুবহানাল্লাহ। উম্মতে আঁরে চিনি ফেলাইয়ে দে দেইক্কস না। আর ন জ্বালাইস। এবেলা কি ফুরস্কার দিবি এন দে? আঁই থাকতে ইবারে কি রেজাল্ট দিবি এন দিবি হবরত। আল্লাহু আকবার, আল্লাহু আকবার। তহন হদ্দে রসুল, অনে এক্কিনি গরি থিয়ন, আঁরা রেজাল্ট দি। কি? আমার হবরে ইবারে মোডা গত্তে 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 70 ذراعا واسعا। 70 গজ মোটা গইল্লো। আল্লাহু আকবার। হবররে হ গজ মোডা গইজ্জে দে? ডাঁর গরি ন হঅ কো। 70 গজ মোডা গইল্লো। ইক্কে 70 গজ, ইক্কে 70 গজ। তার মানে 40 হাত বাই 40 হাত। এ দেশর হনো ডাঁর মাইনষে অত্তর গর ন ফারে। হদ্দে মোডা গইল্লো। আরেক দল ফেরেস্তা আইয়েরে হদ্দে, জবরজত ফাত্তর, মরমর ফাত্তর দি হবর ইবারে টাইলস গরি ফেলো, গরি ফেলাইল। আরেক দল ফেরেস্তা হদ্দে, يفرشونها من الجنة। জন্নতর বিছানা গরি দঅ। জন্নতর। ويلبسون من الجنة। ইবারে জন্নতত্তুন পোশাক পরিধান গরাই দঅ। আল্লাহু আকবার। জন্নতর পোশাক। وبابان مفتوحان من الجنة। বেহেস্তত্তুন দুইয়ান দরজা খুলি দঅ। এক দরজা দি যাইবো, এক দরজা দি আইবো। বেহেস্তর লই ইবার হবরর লই সম্পর্ক গরি দঅ। بابان مفتوحان من الجنة। আল্লাহু আকবার, আল্লাহু আকবার। এবেলা হঅ, যে হবরর জাগা সুন্দর অইয়ে না? ও হবর সুন্দর অইয়ে না? কিন্তু আঁরা মনে গরি দে, আঁর বাফর হবরত 91 তুয়ানর ফানি গলইয়ে, আঁর বাফর ঘর উদ্দি তেতো গাছ, বট গাছ উগ্গা উডি চিবি ধইজ্জে। নয়, নয়, নয়। বরঞ্চ ভাইগ্যিত্তা মাইনষর হবরত গাছ উডে কিল্লে, এই গাছর সরি সাম্মান বইয়েরে কেসিমেসি গইল্লে, ইন বলে আল্লার জিকির গরে দে। হতা খেয়াল গইজ্জো? এতাল্লাই জন্নতি মানুষ যারা, ইতারার ব্যবস্থা। আর জাহান্নামি অলর ব্যবস্থা কি অইবো? হবর দেওয়ার পরে পরে মেডিরে হইবো দে, তুই ইক্কের গিন ইক্কে যা, ইক্কের গিন ইক্কে যা। এমন চিপ মারিবি দে, আড্ডি গুড্ডি মরমরা ভাঁই দে ফান গরিবি। ويفرشون من النار, জাহান্নামর আগুনর বিছানা গরি দিবো। ويلبسون من النار, জাহান্নামর পোশাক, আগুনর পোশাক পরিধান গরাই দিবো। بابان مفتوحان من النار, জাহান্নামত্তুন দুইয়ান দরজা খুলি দিবো। গরম গরম হাওয়া বেল্লাই। তইলে হবরল্লাই তৈয়ারি লঅ। অ বাজান, দুনিয়া এবারে 80 বছর বাঁইচ্চুম, 90 বছর বাঁইচ্চুম। তো যারগই দে, ইন হনো কাজত ন লাগে দে। ফজরর নমাজ যারগই ঘুমত রইয়ো, জোহর যারগই আলসি গরর, আসর যারগই আলসি গরর, মগরিব যারগই আলসি গরর, এশা যারগই আলসি গরর। কি রঅ তুই? তই তুই দিন গেইয়ে গই দে আরেক দিন ফাইবি না? 80 বছর বয়স অইলেও যারগই দে 80 বছর তো ন যারগই না? তুই কি রঅ দে? হবরত যাইয়েরে হবরল্লাই তৈয়ার অইবে না? হবরত যাইবার আগে তৈয়ার অন ন ফরিবো না? হবরত যাইবার আগে তৈয়ার অন ন ফরিবো? দুনিয়াত আইস্যি দে তো কবরল্লাই তৈয়ার অইবাল্লাই। الدنيا مزرعة الآخرة। দুনিয়া মানে আখেরাতর খেত খামার। দুনিয়ার মইধ্যে আখেরাতল্লাই চাষ গইত্তাম আইস্যি দে। বনর আগাত যাই চাষ গইল্লে যেন ফুস মাস গোলা ফুরিবার নিয়ত গরো। দুনিয়াত আইয়েরে আখেরাতর চাষ গরো। সুবহানাল্লাহ হঅ না। তই এই আখেরাতর চাষ গরি দে না, লুডি ফাডি খাইবে ন, যা যিন্দি ফার ইন্দি। অক হালাল ন বুঝন। হালালও ন বুঝর, হারামও ন বুঝর। যাত্তে যিন্দি মনে হয় ইন্দি খাইবে। শুধু ডঁর মানুষ অ, শুধু ডঁর মানুষ অ, শুধু ডঁর মানুষ অ। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আইয়ো মুরব্বিক্কে হইতাম চাইলাম উনো। তইলে মা হালিমা সাদিয়া, আঁর নবীর লই বাজিয়েরে বড় অইয়ে না ন অয়? আঁর নবী কিয়ারে ডঁর গরিত ফারে না ন ফারে? এতাল্লাই দ্রুত ডঁর মানুষ অইতে মনে হইলে ডাকাতি গরিবে দে ন। ইমাম শেরে বাংলা কেবলায়ে কাবা হইতো দে, ও আঁর চট্টগ্রাম মানুষ, ডঁর মানুষ অইতে মনে হইলে দামফাড়া বারো উলিয়ার এক উলিয়া, গরিবুল্লাহ শাহর মাজারত বুধবার দিন বই বই কাঁদো গই, এশার অক্ত গলিবে দে, বাইর ন অইবে, ফজরর নামাজ ফড়ি বাইর অইবে দে, এক রাইত গিয়ো, দুই রাইত গিয়ো, তিন রাইত গিয়ো, আতিক্কা নজর ফইল্লে ডঁর মানুষ অই গিয়ো। দামফাড়া গরিবুল্লাহ শাহ মাজারত। কিয়াতে মরত ফোয়া লাগের, দুরু যাইত ন ফারর, ওই বদর উলিয়া, ইবা বারো উলিয়ার সর্দার বদর উলিয়া। ইবার মাজারত যাইয়েরে বদর ফাট্টি বই বই কাঁদো গই, ইবা মরত ফোয়া দান গরে। হনে কিয়াতে ফেট কোঁরি ন যার, জিন্দেগি ভরর ফেট কোঁরি। মোসন উলিয়া হুজুর, ইবা বারো উলিয়ার এক উলিয়া, ইবার মাজারত যাইয়েরে কাঁদো গই, এই ফাত্তর দোয়া ফানি হঅ গই, জীবন ভরর ফেট কোঁরি যাইবো গই, তাবিজ দোয়া গইজ্জে দে, দল অইয়ে দে, এইন ফইজ্জন্ত মিয়ে যাইবো গই। ইন আঁর ইমাম শেরে বাংলা কেবলা কাবা হইয়ে দে। হনে কিয়াতে মামলা মকদ্দমাত ফাঁস গরন ফরের, বিশিদবারে রাতিয়া যাইয়েরে শাহ আমানতর মাজারত কাঁদো গই। চাইয়ো। হনে কিয়াতে অলি অইতো মনে হর, মাইজভান্ডারর দরবারত যাইয়েরে ঝাড়া ফুরইন দঅ গই, রাস্তাঘাট ফুরো গই। আর ইতারার মনে হইলে রাস্তা ফুরইন্নরেও অলি বানাই দিত ফারে কিয়া? ইয়ান বেলায়েতর ফ্যাক্টরি, বড় গরি হঅ সুবহানাল্লাহ। ইয়ান বেলায়েতর ফ্যাক্টরি। ইমাম শেরে বাংলা হুজুর লেখের দে। হায়রে, এই যুগর মাইজ্জে তো দেওয়ানে আজিজ লেইক্কে দে, এত্তে ইমাম শেরে বাংলা লেইক্কে দে, এত্তে শাহেনশাহে সিরিকোট আইস্যে। শাহেনশাহে সিরিকোটর শানত এন লেখা লেইক্কে দে। হায়রে, হায়রে, হায়রে। হয় দে ইয়া, তরিকত এবং শরীয়ত দুনুয়ান ফাইতে অইলে জামিয়ার মাঠত যাইয়েরে কাঁদো গই। এডে শরীয়ত আছে, তরিকত আছে, বড় গরি হঅ সুবহানাল্লাহ। আজিয়া মাইয়াফোয়া অইয়ে বুলি হদ্দে এডে বারাসত। এডে দাওয়াত খাইর। আঁর ইমাম শেরে বাংলা। ইতারা তো মুরিদ বানাইবাল্লাই চিন্তা ন আছিল। আওলাদে রসুল। আজকাল ফির অলে কিল্লে এগাছা মুরিদ তোয়ায়। মানে, আচ্ছা, ফানির তিরিশ লাগিলে আঁই না ফানির কাছে যাইয়ুম, ফানি আঁর কাছে আইবো না? ফানির কাছে, তিরিশর কাছে ফানি আইয়ে না, তিরিশ যায় দে ফানির কাছে। হে প্রাইভেট স্কুলত ভর্তি গেল গই, ফোয়া তোয়াইবাল্লাই ফির অলে। যাই হোক, শরীয়ত তরিকতর খেদমত চলের এডে। আজি এশিয়া বিখ্যাত মাদ্রাসা, এশিয়া বিখ্যাত, 10,000, 12,000 ফোয়া যেডে। এ বছর 1100 পরীক্ষা দিয়ে দে, মাত্র 500 লইয়ে দে। আরো 600 বিদায় গরি দন ফইজ্জে, বেড়া বেড়া কাঁদর দে। বড় আশা গরি আইস্যিলাম, জামিয়াত কিন ভর্তি ন অইলাম। 12 মাসর ফোয়া ভর্তি অই ন ফারে। ভর্তি অই ন ফারে। কি গরিবে হঅ? এডিল্লা তরতর জামিয়া সাইরগান অইলো, হুজুরর মুরিদ অলর ফোন ফইজ্জন্ত সামালিবার ক্ষমতা নাই। ইন আঁর হুজুর আল্লামা তৈয়ব শাহ হুজুর হইয়ে যে, এই দুনিয়াত্তুন যাইবার এক্কানা আগদি, 85-ত বোধ হয়, নঈমী সাব এবং জালাল সাব হুজুর তারা বেক্কুনরে ডাকিয়েরে মসজিদত লই গেইয়ে, হুজুর রাগান্বিত। হদে, মোনাজারা বাজাই দেও, ফোয়ালর ভিতরে ওয়াবি সুন্নির মোনাজারা বাজাই দেও। তে হট্টারে ওয়াবি বানাইয়ে, হট্টারে সুন্নি বানাইয়ে। এলা কিছু বিষয় নিয়েরে, ধরন মিলাদ, কিয়াম, দরুদ, সালাম, ফাতিহা, দরুদ, ইনর উঅর মোনাজারা বাজাই দিয়ে। এডে মোনাজারার মধ্যে হঠাৎ গরি ওয়াবি অল জিতি গিয়ে গই, সুন্নি অল অরি গিয়ে গই। ইন জামিয়ার ফোয়া। হুজুরর চেহারা মলিন অই গিয়ে। নঈমী সাব হুজুরে হদ্দে, হুজুর, আঁরা বড় বিপদত ফইজ্জি। কি? তো সরকার সে তনখা লেতে, সরকারত্তুন বেতন খাই, इसलिए सरकारी निसाब पढ़ाते हैं, সিলেবাস, সরকারি সিলেবাস ফরাই, ফোয়া দুর্বল অই গিয়ে। হুজুর হদ্দে, ঠিক है, हुकूमत को मानना पड़ेगा। হুকুমতরে মানন ফরিবো, সরকাররে মানিবে, সরকারর বেতন খাইবে। लेकिन ये समझो, आपके बाद कौन पढ़ाएगा कुरान, कौन पढ़ाएगा हदीस, कौन पढ़ाएगा तफसीर, कौन पढ़ाएगा फनूनात? नईमी साहब, आपके बाद कौन पढ़ाएगा? অনারার ফরদি আর হনে ফরাইবো ইয়ান চিন্তা গরো। ইয়ান যদি চিন্তা গরো, তাহলে और भी फनूनात इजाफा करो और तनख्वाह जामिया से दिया करो। इंशाअल्लाह तबारक ताला जामिया में पैसा का कमी कभी नहीं होगा। ফইসার কমি আছে না? মাইনষে মাজারত গেলে, ওয়া, মাজারত গেলে, অনেকখান উদা আবার হতা ন হই, ফালতু হতা হই। অনেকগুলো দেখো না ব্যস্ত? হ্যাঁ, দেখি। জামিয়ার মধ্যে ওরসর সময় যা গরু উডে, বেগ্গুন জরাই ফেলাইবো। আঁই আশ্চর্য। আঁই একদিন ওরসত গেই রাতিয়ে, আঁই তো ওয়াজর লাই টাইম ন ফাই। আর জাহাঙ্গীর ভাইরে হইদ্দে, আচ্ছা, এডে দে সদস্য গরু উডি, ইন কেন গরিবো দে? হদে অনে হই ন ফারে না, হদে না। হদে ওয়াল্লাহ বেগ্গুন জরাই ফেলাইবো। 4 দিনর লাই দু চারগো ফাঁচগো গরু রাইবো। ইয়ার ফরে যদি উগ্গো দুয়া আইয়ে, ইন কোথায় আছে? ওই জামিয়ার ফোয়ালরে সপ্তাহে সপ্তাহে জরাই, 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 জরাই খাবাইবো। বেচনি কাজ কারবার জামিয়ার নাই, ভাত বেচনর কারবার জামিয়ার নাই, গরু ছাওল বেচনর কারবার জামিয়ার নাই। অনর্থক কথা কইলাম নাই। আঁই নিজে আশ্চর্য অই গেই। তই এর জামিয়ার মধ্যে সরকারি শিক্ষক যদি 50 জন থাকে, বেসরকারি লেইক্কে দে 50 জন, 100-র মতো শিক্ষক আছে, মাত্র 2-3 ঘন্টা ইতারার ভাগত ফরে, কিতাব চঅন ছাড়া ক্লাসত যন মানা। এন ফোয়া উডেদ্দে ন না, জামিয়ার ফুল অল আজি যিন্দি গেইয়ে, ইন্দি ওয়াইজত দিলেও জামিয়ার ফোয়া, ফরাইতে দিলেও জামিয়ার ফোয়া, প্রিন্সিপাল অইলেও জামিয়ার ফোয়া, মসজিদত থাকিলেও জামিয়ার ফোয়া, খতিব অইলেও জামিয়ার ফোয়া। এ জামিয়া ন অইতো, আজি সুন্নিয়ত ডুবি যাইতো গই। এতাল্লাই ইমাম শেরে বাংলা হুজুরে দোয়া গইজ্জিল। আঁর হুজুরে হদ্দে, আল্লামা সাইয়্যিদ আহমদ শাহ চিরিকুটি হুজুরে জামিয়ার ভিত্তি দিয়ে 54 ইংরেজিত। ভিত্তি দিয়ে, হদ্দে, मैं तो दुआ किया, आप भी दुआ फरमाएं, आप आशिके रसूल हैं। শেরে বাংলা হুজুরে হদ্দে, आप आशिके रसूल हैं, आप भी दुआ फरमाएं। তই এর শেরে বাংলা হুজুরে দোয়া গরেদ্দে, আইজো দেওয়ানে আজিজত আছে। জামেয়ায়ে আহমদিয়া সুন্নিয়া নামশ বেদা, ইয়া এলাহি জিন্দা দারশ তাবকায়ে আসমান। আল্লাহ রে, আসমান যেতদিন জিন্দা রাখিবি, জামিয়ারেও এতদিন জিন্দা রাখিবি। ইন শেরে বাংলা হুজুরে দোয়া গরেদ্দে। আরো, আরো, আরো বউত হইয়্যে। আঁই বেগ্গিন ন হইদ্দে, অনরা মনত কষ্ট ফাইবেন। হুজুরে এনগরি হইয়্যে। আর আঁরা আইয়া চাইর ভাগর এক ভাগ হইলেও তোঁয়ারা আঁরার বিরুদ্ধে নাম ফাটাই দিয়ে দে, গাইল দে, গাইল দে, গাইল দে। এডে গাইল দিয়ে না রে বা। কিন্তু হালিয়া ফজরত এডে বসি দে, অত্তন দুয়োগ্গো হইবো দে, গেজাইয়্যে বারে, গেজাইয়্যে, গাইল দিয়ে। কি গাইল দিলে উঠো? এডে গাইল দিয়ে না কিছু? কিন্তু আঁর ফিছদি বন্যায় আছে, গাইল দিয়ে। ওরা টেলিফোনত যারগই বললে, তোরারে ইন ফিরাই ন দিয়ুম নাই। মারত তো আঁই মারর কথা কইয়ুম, ঠিক না বেঠিক? এতাল্লাই হইদ্দি, জামিয়া ইয়ান জামিয়া। ইয়ানর ডাকদি দিল, সালাম দিতে কই, ক্যা? কদে জামিয়া জিন্দা হ্যায়। জামিয়া জিন্দা। এডে গম্বুজর তলে দুই রাকাত নামাজ ফইল্লে দোয়া কবুল অয়। সুবহানাল্লাহ। সুবহানাল্লাহ। আর নইলে মাইনষে মাজারত টিঁয়া ফেলায়। কিন্তু জামিয়ার মাঝে টিঁয়া লইন্যা হাজার হাজার লক্ষ লক্ষ। এডে মাজার আছে না? এডে মাজার আছে না? টিঁয়া লইন্যা হাজার হাজার। জামিয়ার টিঁয়া দি 250-র মতো মাদ্রাসা চলের বাংলাদেশত। চন্দ্রঘোনা তৈয়বিয়া, আলীশহর তৈয়বিয়া, ঢাকা মোহাম্মদপুর কাদেরিয়া, এইভাবে 250-র উঅরে মাদ্রাসা চলেদ্দে বাংলাদেশত, বেগ্গুন জামিয়ার টিঁয়া। আল্লাহু আকবার, আল্লাহু আকবার। এই 250 মাদ্রাসাত ফজরর 9টা বাজে, এসেম্বলিত থিয়াইলে হদ্দে, সবসে আলা। সবসে বাজান, এতাল্লাই আঁর নবীরে আল্লায় বেশি দেইত ফারে। দেইত ফারে না ন ফারে? নবীর শানত কিয়ে গোস্তাখি গইজ্জে, ইতে দুনিয়াতও বেইজ্জত, আখেরাতত। উগ্গুয়া রসুলর দরুদ শরীফরে ঠেস মাইত্তো। ইবা বলে জুবাইর আনসারি। আবাজি গাল্লান বেঁকা অইয়েরে লেইশ্যা ফরেদ্দে, এডে ছিন্না কাগজর টোলা বাঁধি দন ফইজ্জে। হুদা সালাতুন ইয়ারে ঠেসারাইতো, দরুদ মুস্তফারে ঠেসারাইতো। যারাই রসুলর দরুদরে ঠেসারাইয়ে, যারা নবীর লই বেয়াদবি গইজ্জে, দুনিয়াতও বরবাদ, আখেরাততও বরবাদ। এতাল্লাই আল্লার পেয়ারা রসুলরে ভালোবাসন, ইয়ানর নাম ইমান। আল্লার নবীরে মহব্বত গরন, ইয়ানর নাম ইমান। নামাজর নাম ইমান ন, রোজার নাম ইমান ন, হজর নাম ইমান ন, জকাতর নাম ইমান ন। ইন অইলদে ইমানদারর আমল। নামাজ ফরন ইয়ান হার আমল? জকাত দন, হজ গরন, ইন বেগ্গিন ইমানদারর আমল। ইমান অইলদে নবীর ভালোবাসা। হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ইমান। বুখারী শরীফত আছে। ইমান। রসুল পাকর ভালোবাসার নাম ইমান। বড় গরি হও সুবহানাল্লাহ। তইলে আজিয়া তোঁয়ারাত্তে যেমন হয় গরর, হালিয়া নবী ছাড়া হনো উফায় আছে না? হালিয়া নবী ছাড়া হনো উফায় আছে না? আইচ্ছা, উনো। মিজানর ফাল্লাত মাফের। মাফতে মাফতে মদনা আইট্টে ধরো, 100 আন্দাজ মাইপ্পি। মাফনর ফর দেখেদ্দে বেয়াগ্গুন দুজখি। কিয়া? নেকির ফাল্লাত কিছু নাই, বদির ফাল্লা ভারী। তহন ইতারারে ঢেক্কা ঢেক্কা, ঢেক্কা ঢেক্কা লই যারগই ফেরেস্তা অক্কলে জাহান্নামত। তই ইতারা ফিছে ফিরি ফিরি হদ্দে, হা, এই সময় যদি আঁর নুরুন নবীরে ফাইতাম, আঁর দয়াল নবীরে ফাইতাম, আঁর মায়ার নবীরে ফাইতাম, কিছুটা অইলেও এক্কান সাহায্য ফাইতাম। এন হই হই কাঁদের, আতিক্কা সা গরি রসুল তশরিফ আইন্যে। এই ফেরেস্তা, ইতারারে হডে লই যদ্দে? হদ্দে হুজুর, জাহান্নামত ফেলাই দিবাল্লাই নিদ্দে। কিয়া? হদ্দে ইতারার নেকির ফাল্লার মাঝে কিচ্ছু নাই, বদির ফাল্লা ভারী অই রইয়ে। হুজুর, এতাল্লাই মাফি ফেলা। মাফি ফেলাই না, হদ্দে অয়। আইচ্ছা, আঁর উম্মতর নেকি বদি মাফিবার সমত সাক্ষী হন ইয়ান হঅ চাই? হদ্দে হুজুর অনে। তই আঁরে ছাড়া মাফিলি কেনে? আঁরে ছাড়া মাফিলি কেনে ইয়ান হঅ আগে। হদ্দে হুজুর, ইয়ান ভুল অই গিয়ে। ইয়া কেন গরিবি? হদ্দে হুজুর, আবার মাইপ্পুম। হদ্দে মাফ। যেত্তে বদির ফাল্লা নেকির ফাল্লা টান দিয়ে, হুজুর বলে হামিশা নেকির ফাল্লা উজু চাই থাকে। হুজুরর নজরে নেকির ফাল্লা ভারী অই যার, নেকির ফাল্লা ভারী অই যার, নেকির ফাল্লা ভারী অই যার। হদ্দে কিয়া ভারী অর কা? হদ্দে ইন এন আশেকে রসুল উম্মত, এগুন নবীর প্রেম ছাড়া আর কিছু ন বুঝে দুনিয়াত। বড় গরি হঅ সুবহানাল্লাহ। আজিয়া বা, ইমাম শেরে বাংলা হুজুরর আমলত বড় বড় আরো আলেম আছিল না ন আছিল? ইতারারে ইতারার প্রজন্ম অলে চিনিবো না? আর ইমাম শেরে বাংলারে একবারে দুনিয়ার কিয়ামত ফইজ্জন্ত বেশি বেশি চিনিবো দে, বেশি বেশি চিনিবো দে। চট্টলার জমিনত কিয়ায় কিয়ায় ফির অলরে সালাম দে। আঁই আঁর ফিররে সালাম দি, অনে অনর ফিররে সালাম দর। কিন্তু সমস্ত ফিরর মুরিদ অলে একমাত্র সালাম দে ইমাম শেরে বাংলারে। ও ভাই, ইয়ান হতা ঠিক নে? ইবার অবদান চট্টলার হনো ফির অলে ভুলি ন ফারে। আজি ইবার ছায়া তলে অনরা এইভাবে আইয়েরে, মাহফিলরে সাজাইলে অইতো ন। এইভাবে মাহফিল ইয়ানরে টিকাই রাখন ফরিবো। আজিয়া এই এলাকার লাই ইয়ান ঈদ ফরব অইয়ে। এই এলাকাত আজিয়া এতুক্কুন মানুষ নিঝাপ নিস্তব্ধ বই রইয়ে দে, নবীর প্রশংসা উনিবার লাই। এই দা এক্কান বোঁতা অই গেলে মাঝে মাঝে হামাইজ্জা বারি নন ফরে। এক্কানা লোয়ার বাদি বারি সারগো ফাঁসো দি, অনুভূতির গলায় নুন ফানি দিলে, ইয়ান অদা অদা ধার অই যায়, ঠিক না বেঠিক? ইয়া, আঁরাত্তে মাঝে মাঝে ইমান বোঁতা অই গেলে, অত্তর জন অত্তর দি বড়াইলি, সুন্নি আলেম অলর মাহফিলত আইলে, বোঁতা ইমান ইয়ান আবার ধার অই যায়গই। ইয়ান লেইক্কে দে মিলাদুন্নবী মাহফিল। আবার লেইক্কে দে ইমাম শেরে বাংলার ওরস। আবার লেইক্কে দে খাজা সাব হুজুরর ওরস। আবার লেইক্কে দে আওলাদে পাক ইমামে হাসান আর হুসাইনর ওরস। ঠিক না? তে এই এতর ওরস আল্লার পৃথিবীত ইনত্তুন বড় আর কেউ আছে না? ইনর ওরস যিয়ান দি অয়, ইয়ান দি আঁরাত্তে জানমাল বেক্কিন লইয়েরে ঝাপটা দেওন দরকার, বড় গরি হঅ সুবহান। আঁই দেক্কি দে, বউত মানুষ বিদেশত্তুন আইস্যে, বিয়ে গইজ্জে, টাইমে টাইমে যারগই, হোদা বেচারা, টাইম অইলে যারগই, টাইম অইলে আইয়ের, 16 বছর, 17 বছর গেইয়ে গই, উগ্গা বাল বাইচ্চা ন লাগে। ডাক্তারর ইয়েত গেইয়ে, ডাক্তারে হদ্দে বা তোঁয়াত্তে হরমোন অইয়ে, তোঁয়ার বউত্তে চর্বি অইয়ে। ইন বেগ্গিনে চিকিৎসা দিয়ে দে, ফরীক্ষা নিরীক্ষা দিয়ে দে 90,000 টিঁয়া। আইজো ট্যাবলেট ন দে, উদো ফরীক্ষা দিয়ে দে। উঅরে নিচে নামের। আতিক্কে বিরক্ত হদ্দে ডাক্তার। তোরার ডাক্তারি যিয়ুন শেষ, ইন মইধ্যে আল্লার অলি অলর ডাক্তারি শুরু অয়। আঁই আর আইস্তাম ন, আঁই তোত্তুন ট্যাবলেট খাইতাম ন, ফরীক্ষাও দিতাম ন। ওরে আলোয়াল দিঘির জামে মসজিদর মাঠত ঈদ মিলাদুন্নবীর মাহফিল অয় দে। ওরে শোহাদায়ে কারবালার মাহফিল অয় দে, গাউসে পাকর মাহফিল অয় দে, গরিব নওয়াজর মাহফিল অয় দে, ইমাম শেরে বাংলা হুজুরর মাহফিল অয় দে। আঁই এডে ঢং চাই উগ্গা গরু দিয়ুম। আল্লাহ, তুই আঁরে উগ্গা সোনার অতি মরদ ফোয়া দিবি দে। যেবে দেখিলে আঁর হইজ্জা ঠান্ডা অই যায়, যেবে চাইলে আঁর চোখ জুড়াই যায়। বড় গরি হঅ সুবহানাল্লাহ। এডিল্লা আঁই বউত, আঁই গুনাগার অইলেও, আঁই এডিল্লা বউত জনরে ফুজ্জি তোয়াইলো দি দে খুদাত্তুন, ইতারা আজি আঁরে ভুলি ন ফারের। আবাজান, ক্যান্সার বেরাম অইয়ে। এ দেশত হনো ক্যান্সারর চিকিৎসা আছে না? মাইনষে ডরে নাম উদ্দা ন লয়, খারাপ বেরাম হয়, খারাপ বেরাম, ক্যান্সার বেরাম অইয়ে, খারাপ বেরাম। তইলে আল্লাহ, ডাক্তার অলর ডাক্তারি যে শেষ, তোরও ডাক্তারি শুরু। আল্লাহ, আঁই উগ্গা জানর বদলে জান দিয়ুম। আঁর মার ক্যান্সারগান ভালা গরি দে, বেশ গরি মাডাইতাম। আল্লাহ, আঁর বাফর ক্যান্সারগান ভালা গরি দে। আল্লাহরে চাইলে ফারে না ন ফারে? ডঁর মিক্কা এক্কান মামলা দিয়ে তোঁয়ারে, মকদ্দমা চলের জাগা জমিন লই। আঁই কোর্টত, জজ কোর্টত তোঁয়ারে ঘুরের। তুঁই হদ্দে আঁই গরিব মানুষ দে, জজ কোর্ট যাই ন ফাইজ্জুম দে, হাই কোর্ট যাই ন ফাইজ্জুম দে। আঁরে আজিয়া ঘুরের দে। আল্লাহ, আঁর বউত দিন্না হক যুদি অই থাকে, আল্লাহ তুই হাকিমর কলম মুচড়িয়েরে আঁর ফক্কে রাইয়ান লেখি দে, আঁই জানর বদলে জান দিয়ুম, আঁই মামলাত ফাশ গইজ্জি দে, আঁই বিরাট চাই, আঁই গরু মইষ দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ তোর শুকরিয়া আদায় গইজ্জুম দে, তোর শুকরিয়া আদায় গইজ্জুম দে। এডিল্লা আল্লাহর শুকরিয়া আদায় গইল্লে, ইতারারে আল্লায় ফেরত ন দে, বড় গরি হঅ না, সুবহানাল্লাহ। অনরা যেদুকুন মানুষ আইস্যুন, এই মানুষুনরে তেক্কে মাথা দি আইস্যি চঅ। এই মানুষুন উজু বানাই আইস্যি। এই মানুষুনরে দুয়া তবরুক হাবান ফরিবো না? এই মানুষুনরে যুদি দুয়া তবরুক দঅন ফরে, আঁরাত্তু উগ্গা গরু ন লাগে রে বাজান। তে এডে যেদুকুন মানুষ আছন, হত কে লন্ডনি আছন, কে আমেরিকানি আছন, কে দুবাইওয়ালা আছন, কে মস্কোওয়ালা আছন, কে এ দেশত লক্ষ লক্ষ টিঁয়া হামন। এত্তর এক্কান ওরসত সারা জিন্দেগি মিলি একবার উগ্গা গরু দিলি, সিদ্দিক আকবরে হদ্দে, من أنفق درهما في مولود النبي صلى الله عليه وسلم كان رفيقي في الجنة. ওই ব্যক্তি ইবা আঁর লয় বেহেস্তর বন্ধু অইবো। আঁই সিদ্দিক আকবর থাইক্কুম দে, নবী যে বেহেস্তত থাকে বেহেস্তত, তোঁয়ারেও রাইক্কুম দে রে, বড় গরি হঅ, সুবহানাল্লাহ। সারা জিন্দেগি মিলি একবারও মিলাদুন্নবীত উগ্গা গরু দিলে, ইবা যুদি রসুলে পাকর বন্ধু অয়, ইবা যুদি